దగ్గు మరీ ఎక్కువగా ఉన్నప్పుడు రోజు 2 పూటల గ్లాస్ పాలలో కాస్త అల్లము లేదా వెల్లుల్లి వేసి మరిగించండి. ఆ తర్వాత పసుపు వేసి గోరువెచ్చగా తాగితే ఉపశమనం ఉంటుంది. ఏదైనా ఇన్ఫెక్షన్ ఉంటే తగ్గిపోతుంది. నెక్స్ట్ వచ్చేసి పసుపు కలిపిన పాలు. వేడి నీటిలో లేదా పాలలో 1 టీ స్పూన్ పసుపు కలిపి తాగండి. దీనివల్ల జలుబు, దగ్గు నుండి మీకు ఉపశమనం కలుగుతుంది. ఈ చిట్కా పిల్లలకే కాదు పెద్దలకు కూడా ఉపయోగకరంగా ఉంటుంది. పసుపులో యాంటీ బ్యాక్టీరియల్ గుణాలు జలుబు, దగ్గు నుంచి కోలుకోవడంలో చాలా ఉపయోగపడతాయి. నెక్స్ట్ వచ్చేసి అల్లం టీ అనగా జింజర్ టీ. అల్లం టీ వల్ల ఎన్నో లాభాలు ఉన్నాయి. జలుబు, దగ్గు ఉన్న సమయంలో మీరు అల్లం టీ తాగితే రిలీఫ్గా ఉంటుంది. దీనికోసం మీరు చేయాల్సిందల్లా కొన్ని అల్లం ముక్కలు తీసుకొని వాటిని నీటిలో లేదా పాలలో కలపండి. తర్వాత దాన్ని బాగా మరిగించి తాగండి. దీనివల్ల కూడా దగ్గు నుండి ఉపశమనం కలుగుతుంది.